वीडियो खाली एंटरटेनमेंट कर लिए बनाल जाहे, जोन तने की सच्चा बा काल्पनिक घटना में आधारित आहे। कृपया करके इके दिल, दिमाग और फेफड़ा में नीली बनाए होले रब सब बन कर मौत भी होए परल और जे ई चैनल के सब्सक्राइब नहीं करे उ ई वीडियो से जाए परल। धन्यवाद। কা যাইলে নিকলতিস? আবি ঢেকিজুলি নে যাবি নাকি? মামা আহিব, ভোট আহি আছে যে। अबे भोट कर भो भी जानिस भोसड़ी के, और तो एकला नहीं किसो तोर रकम ढेर बोका चोदा हन। এদের কলেজ में নিজে চার চারটা সাবজেক্ট में फेल হয়ে রহবেন আর নিজেকে ভবিষ্যৎ এর লাগে আর এদেরকে দেশ কের ভবিষ্যৎ কের চিন্তা। চা ভাই, পঢ়া শুনা কৰি একো লাভ নাই। আমি পলিটিক্স যাম আৰু দেশক বদলাই দিম। আচ্ছা, চাটি কবে বদলারিস লাস্ট টাইম? এইটোতো নাজানো। ভোটার আইডি है তোর জায়গা? এইটোও নাই। তো ভাগ আছে বকচোদা, ভাগ ভাগ। তোদের রকম মানুষ গিলা ইলেকশন के टाइम में गहरी मांस संगे हाड़ी ফুলি সারাপ গিলা খাই के ঘরে পড়ল রহল আর বলে যে দেশ বদলাব। আবে পুলিশ আর ইলিগাল হয়ে গেল নাকি? নাই হয় হয়। আর ইলেকশন के टाइम में নেতা গেলা খাতরা প্রমিস করবেন, মোকে ভোট দেওয়া 1 লাখ দেম, মোকে ভোট দেওয়া 10 লাখ দেম, মোকে ভোট দেওয়া হলে মই ভ্রষ্টাচার খতম করে দেম, মোকে ভোট দেওয়া রাস্তা গিলা मैं टाइल्स বিছাই দেম। ইলেকশন के পিছে পাতা তোলে যে ই ভোসড়ি वाला গিলা গরিবি কি হটাবেন, গরিবে গিলাকে হটাই চাটালে। আরো দেখবে সব একটাই বাত বলবেন, सब्जी मोदी जीतेगा, राहुल गांधी जीतेगा, नहीं, अपना मोदी जीतेगा। हाँ, अरे रे रे रे, राहुल गांधी जीतेगा। ये भगवान, उठा ले रे, उठा ले। আরে বকাচোদা গেলে যখন তোদের পোলিং বুথ মে ভোট দেখ যাওল সেখন তোদের direct prime minister के भोट देख नहीं पार पातो। अंदर संविधान में सामान्य नागरिक के direct prime minister के भोट देख कर अधिकार नहीं दे तो। ইলেকশন দিনটা তোদের এমপি কে ভোট দল। এমপি মানে মেম্বার অফ পার্লেজি। হয় পার্লেজি নহয়, পার্লিমেন্ট। हाँ, पार्लियामेंट। अंदर पूरा देश में 543 तिरालीस लिस 543 टा एमपी सिलेक्ट होइन लोकसभा में। একটা পলিটিক্যাল পার্টি জিতেকলে 272 এমপি লাগেলা আর 272 এমপি সিলেক্ট নাই হলে উ পলিটিক্যাল পার্টি বেলেগ পলিটিক্যাল পার্টির সঙ্গে ঘাপাঘাপ নাই গঠবন্ধন করে পারে। পিছে ওদের একটা লিডার বানাবেন আর উ বোকাচোদা বনি প্রাইম মিনিস্টার। তো তোকে এটা চিন্তা করে নাই যে কে প্রাইম মিনিস্টার বইনকে আয়, তো এটা চিন্তা কর যে তোদের এলাকা সে কাকে প্রায় মানে এমপি বানাবা। যখন তোদের এলাকা মে কোনো রাস্তা খারাপ হয়ে যায় সেখন ডাইরেক্ট পিএম তোদের রাস্তা ঠিক করে নাই আমি তো তোদের এলাকাকে এমপি গভর্নমেন্ট কে একটা ল পাস করি সেকের পিছে ও রাস্তা ঠিক হয়। আর ই কাম সে এমপি গিলাকে সরকার সে 3 লাখ বা 4 লাখ পয়সা মিলে। আর ই পয়সা গেলে কাহা সে আবেল? তোদের পকেট সে। তো ইটা তোদের জিমা লাগে। ভোট দিকের আগে তোদের সোচো, হাদের এমপি বখাচোদা মধুয়া নাই তো, আনপড় তো নাই খে, কমসে কম এতনাটা সোচো। আর হাদের বকাচোদা মানুষ গিলা কি করে না, ইলেকশন কের আগে দিনটা এমপি ঘরে যাবেন, গহরি মাংসের সঙ্গে ফুলি সারা আর কি কি গিলা খাবেন আর বাইক মে 2 litre free petrol ঢালাবেন আর রেলি নিকলাবেন আর ওকে জিতवाই দেবেন। ইলেকশন কের পিছে ওহে এমপি ওদের ডেভিল বন যায়, ওদেরকে মিলি में নাচি ভাই। পিছে তোদের খুন চুষ চুষ কে সব ফুলি সারা বহরে নিকলাই দে। পিছে তোদের কসবা যে সরকার হেন তেন 12 17 হান্দে ঘর তো একটাই ছাত্র এরকম বইল के সরকারে একে আজাম কষে না মানুষ গিলা। अगर देश में सब नागरिक सब पढ़ा लिखा एमपी के वोट दे होले जाए के देश में ভাল সরকার বনি। তো যে গিলা পড়া লিখা বকা চোদা গিলা হেন ওদের বলেন যে হান্দার ভোট নাই দেবয়, সব পলিটিশিয়ান খারাপ আহেন। আরে বকা চোদা গিলা, তোদের আজ ভোট নাই দেখ के গুতে তো আজ খারাপ খারাপ পলিটিশিয়ান গিলা আতেন হান্দের মাঝে। দেশ জনে ভাল নেতা চুনে গেলে ফুল অধিকার है একটা সামান্য নাগরিক में। কোনো পলিটিক্যাল পার্টি তোকে কোনো হিয়া রক্ত করে নাই পারি, কোনো অধিকার করে নাই পারি, ये তোর অধিকার है। কোনো নেতা বা কোনো পলিটিক্যাল পার্টি পয়সা के লালচ দেল যে মুখে ভোট দেওয়া পয়সা দেন, আরে ই পয়সা হাওয়া में नहीं आवेल, खून पसीना करके एक करके कमाई करेल और ओहे पैसा के टैक्स सही काम सही सरकारे करे पारी। तो इलेक्शन के छुट्टी मिली सकन भोट देख जाओ, ভাল এমপি সিলেক্ট করো, যার যার ভোটার আইডি নাই কে ভোটার আইডি বানাও। ছোট মোটো প্রসেস আহে। ঘরে बैठ के इंस्टाग्राम देखे कर বদলি, গেম খেলে कर বদলি এই কাম গিলা করো। বাহ, কি কইছ বে! নোট মোটিভেট হয়ে গেছি, খারাপ হয়ে গেছে সারা। কে হেডু টেঙ্গো।